శ్రీకృష్ణ భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. అందరికీ స్వాగతం సుస్వాగతం. అరుణ శ్రీమాతజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామం. ప్రణామం. హరే కృష్ణ. ఈరోజు మనం సప్తదశ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనము? నిన్నటి అధ్యాయంలో ఆఖరి శ్లోకంలో తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య వ్యవస్థితం జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మకర్తం ఇహార్హసి అని చెప్పనని చెప్పారు భగవంతుడు. శాస్త్రాన్నే ప్రమాణంగా తీసుకోమని చెప్పారు. అందుకే మానవుడు మత గ్రంథాలందలి నియమముల ద్వారా ఏది విధియో ఏది చేయాలి ఏది చేయకూడదు అనే విషయాన్ని తెలుసుకుని నిషిద్ధమైన వాటిని వదిలేసేయాలి, చేయకూడదు. ఇది చేయొచ్చు అంటేనే చేయాలి. అటు నియమ నిబంధనలు ఎరిగి పనిచేసినతో అతడు క్రమముగా ఉద్ధరింపబడను. ఆ నియమ నిబంధనలు పాటించకుండా ఉంటే కనుక వాళ్ళు పతనం అయిపోతారు. ఎవరైతే శాస్త్ర ప్రకారంగా విధి ప్రకారంగా ధర్మం ప్రకారంగా వాళ్ళు ఫాలో అవుతారో వాళ్ళు ఉద్ధరింపబడతారు అని చెప్పినని భగవంతుడు నిన్న చెప్పారు. శృతి స్మృతి పురాణాన పాంచరాత్ర విధిం వినా. శృతి స్మృతి పురాణాది పాంచరాత్ర విధిం వినా ఐకాంతికే హరేర్భక్తే ఉత్పాతాయైవ కల్పతే. భక్తికి సంబంధించింది కాకుండా ఆ శాస్త్రానికి విరుద్ధంగా ఎవరైతే ప్రవర్తిస్తారో అది ఉత్పాతాల్ని కలగజేస్తుంటారు అది చెప్తున్నారు. అంటే మనం ఏం తెలుసుకోవాలి అన్నది, శాస్త్రం ప్రకారంగా ఏమున్నది మనకి అన్నది తెలుసుకోవాలి. ఇప్పుడు మనం చదివిస్తున్నాం పిల్లలకి చెప్పాలి. ఫస్ట్ మనం శాస్త్రాన్ని చదివిస్తున్నాం అని చెప్పినాన్ని స్కూల్కి పంపిస్తున్నాము. వాళ్ళకి సైన్స్ అంటున్నాము, సోషల్ అంటున్నాము, మ్యాథ్స్ అంటున్నాము, వాటన్నింటి గురించి తెలియజేస్తున్నాం. సైన్స్లో ఏముంది మనకి? ఆ కెమికల్ ఈ కెమికల్ ఆ కెమికల్ కలిపితే ఇంకొకటి ఉత్పత్తి అవుతుంది. దాని ద్వారా మనం ఇంద్రియ తృప్తి కోసం వస్తువుల్ని తయారు చేసుకుంటున్నాం ప్రతిదీ కూడా. అది శాస్త్రం, అది నేర్చుకోవాలి సార్. చిన్న శాస్త్రమా ఎక్కువగా అది మనం ఆలోచించాలి. ఇవి మొత్తం సృష్టించింది ఎవరు? మొత్తం భౌతిక సృష్టి మొత్తం సృష్టించింది భగవంతుడు. కాబట్టి భగవంతుడిని గురించి తెలుసుకోవాలి. భగవంతుడు ఏంటి? భగవంతుడు అంటే ఎవరు? ఆయన ఐశ్వర్యాలు ఏంటి? ఆయన ఏ విధంగా సేవించాలి మనం అనేది భగవంతుడి మీద ధ్యానం పెట్టాలి. అది మనం పిల్లలకు కూడా నేర్పించాలన్నమాట. ఈ ప్రకృతిని ఇష్టం వచ్చినట్లుగా వాడేసేసి దాన్ని ఉత్పాతాలు సృష్టించుకుంటున్నాం. మనమే సృష్టించుకుంటున్నాం. కష్టాలలో పడిపోతున్నాం. మన గొయ్యి మనమే తవ్వుకుందాంటూ పడిపోతున్నాం. ఏంటి శాస్త్రం అంటే ఏంటి? అది మనకి ఆ శాస్త్రం గురించి ఎవరు చెప్తారు? గురువు చెప్తారు. ఆ గురువు ద్వారా శాస్త్రంలో విధి నియమాలు ఏవైతే ఉన్నాయో వాటిని పాటించడం ద్వారా మనము ఆ భగవంతుడిని తృప్తిపరిచి ఆ భగవద్ధామానికి చేరుకోవాలి. అదే ముఖ్యం, లక్ష్యం అంది. మానవ జీవిత లక్ష్యం ఏది అంటే భగవంతుడిని తృప్తిపరచడం, ఆనందపరచటం, భగవంతుడి ధామానికి చేరుకోవడమే మన లక్ష్యం. ఇప్పుడు ఇక్కడ కూడా అదే చెప్తున్నారు మనకి శ్రద్ధాత్రయ విభాగ యోగం.
ఈ శ్రద్ధాత్రయ విభాగ యోగం అంటే ఏంటి? మనకి ఇన్ని రోజులు కూడా 16 అధ్యాయాలు మనం చెప్పుకుంటూ వచ్చాం. ఆ గుహ్యతమ శాస్త్రం, గుహ్యతరం, గుహ్యతమం, గుహ్యం, ఈ మొత్తం దీని గురించి చెప్పుకుంటూ వచ్చాం. కృష్ణ భగవానుడు చెప్పారు, ఎంతో ముఖ్యమైనటువంటి జ్ఞానాన్ని మీకు అందజేస్తున్నాను, దాన్ని తెలుసుకోండి మీరు, దాన్ని తెలుసుకొని తరించండి అని చెప్పిన భగవంతుడు చెప్తూ వస్తున్నారు మనకి. ఫస్ట్ మనము మంగళాచరణం చేసుకుందాము. మంగళాచరణం చేసుకున్న తర్వాత స్టార్ట్ చేద్దాం 17th శాస్త్రం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. अगर षोडशाध्यायः सप्तदशाध्यायः. हरे कृष्ण. अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहु रजस्तमः. అర్జునుడు అడుగుతున్నారు, ఓ కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహల ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేసే వారి పరిస్థితి ఏంటి? వారు సాత్వికులా, రాజసికులా, లేక తామసికులా? ఈ శాస్త్ర నియమాలు పాటించరు వాళ్ళు. వాళ్ళ మనోకల్పన అనుసరించి దాని ప్రకారంగా వాళ్ళు ఇది చేస్తారనమాట. సొంత ఊహలు మనస్సులో సొంతంగా ఊహించుకుంటారు. ఆ ప్రకారంగా శ్రద్ధ విశ్వాసాలతో పూజలు చేస్తారు, కానీ వాళ్ళ ఇష్టానుసారంగా చేస్తారనమాట. ఒక పద్ధతి ఉండదు, శాస్త్రంలో ఉన్న పద్ధతి వాళ్ళు అనుసరించరన్నమాట. అలాంటి వాళ్ళు సాత్వికుల కిందికి వస్తారా, రాజసికుల కిందికి వస్తారా, తామసికుల కిందికి వస్తారా అని చెప్పని అడిగారు అర్జునుడు. అంటే శాస్త్రాలను అనుసరించకుండా
శ్రద్ధతో పూజ చేసేవారి శ్రద్ధ సాత్విక శ్రద్ధ కిందికి వస్తుందా, రాజసిక శ్రద్ధ కిందికి వస్తుందా, తామసిక శ్రద్ధ కిందికి వస్తుందా? ఈ శ్రద్ధ అన్నది 3 రకాలు: సాత్వికము, రాజసికము, తామసికము. ఆ దేహదారి ఏంటంటే త్రిగుణాలను అనుసరించి ఆ సాత్విక శ్రద్ధ, రాజసిక శ్రద్ధ, తామసిక శ్రద్ధ ఈ త్రిగుణాలను అనుసరించి వస్తుందన్నమాట వాళ్ళకి. అంటే సత్వగుణము, రజోగుణము, తమోగుణము. దీని ప్రకారంగా వాళ్ళ శ్రద్ధ కూడా ఆధారపడి ఉంటుంది. అంతఃకరణం. అంతఃకరణం అంటే ఏంటి అని ఫస్ట్ తెలుసుకోవాలి. అంతఃకరణం అంటే ఏంటి? మనసు, బుద్ధి, చిత్తము, అహంకారం, ఈ 4ని కలిపి అంతఃకరణం ఉంటారు. ఈ అంతఃకరణం ఏంటంటే సత్వగుణంలో ప్రభావితం అయితే సత్వగుణంతో ప్రభావితం అవుతుంది అంతఃకరణం. ఆ సత్వగుణంతో ప్రభావితం అయినప్పుడు దానిని సాత్విక శ్రద్ధ అంటారు. అదే రజోగుణంతో వీళ్ళు ఏంటంటే ఈ సాత్విక శ్రద్ధ ఉన్న వాళ్ళు దేవతల్ని పూజ చేస్తారు. అదే రజోగుణంతో ప్రభావితమైనప్పుడు అంతఃకరణం వాళ్ళది రాజసిక శ్రద్ధ అవుతుంది. రాజసిక శ్రద్ధ ఉన్న వాళ్ళు ఏంటంటే యక్షరాక్షసుల్ని పూజ చేస్తారు. రాజసిక శ్రద్ధ అంటే యక్షరాక్షసులు అంటే ఎవరు? మనకి ఈ పెద్ద పెద్ద బాగా ధనం ఉండి పెద్ద పెద్ద కర్మాగారాలు పెడుతూ ఉంటారు. వాళ్ళు ఆ కర్మాగారాలు పెట్టేసేసి మొత్తం ప్రకృతిని మొత్తాన్ని కూడా కలుషితం చేస్తూ ఉంటారు. ఆ కర్మాగారాల్లో రకరకాల వస్తువులను ఉత్పత్తి చేస్తారు. ఆ ఉత్పత్తి చేసిన వస్తువులతో వాళ్ళు ఇంద్రియ తృప్తి కోసం ఉపయోగిస్తూ ఉంటారు. వాటన్నింటినీ కూడా ఇంద్రియ తృప్తికి ఏవి కావాలో వస్తువులు అవన్నీ కూడా తయారు చేస్తూ ఉంటారు. ఆ తయారు చేయటం ద్వారా మొత్తం కూడా ప్రకృతి మొత్తం కలుషితం అయిపోతూ ఉంటుంది. జల కాలుష్యం, వాయు కాలుష్యం, ఈ విధంగా మొత్తం కూడా కలుషితం చేస్తూ ఉంటారు. బాగా ధనాన్ని సంపాదించుకుంటారు. అలాంటి వాళ్ళని చూసి వేరే వాళ్ళు కూడా వాళ్ళ ధనము, వాళ్ళ దర్జా అంతా చూసి మనం కూడా అట్లా అవుదామా అని చెప్పి వాళ్ళని ఫాలో అవుతారు. వాళ్ళని పూజ చేస్తారు. వాళ్ళకి నీరాజనాలు ఇస్తారు. అంటే యక్షరాక్షసులు అంటే ఆ కర్మాగార ఉత్పత్తి యజమానులు. వాళ్ళని ఎవరైతే పూజ చేస్తారో వాళ్ళది రాజసిక శ్రద్ధ కిందికి వస్తుంది. తామసిక శ్రద్ధ. తామసిక శ్రద్ధ అంటే అంతఃకరణం తమో గుణంతో ప్రభావితం అయితే అటువంటి శ్రద్ధ కలిగిన వారిని తామసిక శ్రద్ధ కలిగిన వాళ్ళు అని చెప్పనని అంటారు. వీళ్ళు ఏం చేస్తారంటే భూతాలు, ప్రేతాలని పూజిస్తారు. భూతాలు, ప్రేతాలు అంటే వాళ్ళకి ఎప్పుడు కూడా ఏ ఇంట్లో ఏ కొంచెం నొప్పి కలిగినా, కొంచెం జ్వరం వచ్చినా, కొంచెం చేంజ్ అయినా వెంటనే వాళ్ళు భూత వైద్యుల దగ్గరికి వెళ్తారు. వెళ్ళి తాయెత్తులు కట్టించుకోవడం, మంత్రాలు వేయించుకోవడం ఇవన్నీ చేస్తారనమాట. చేతబళ్ళు చేయించటం ఇలాంటివన్నీ కూడా ఫాలో అవుతారు. ఇది వీళ్ళది తామసిక శ్రద్ధ కిందికి వస్తుందన్నమాట. అంటే మనసు ఏ గుణంతో ప్రభావితం అయింది ఉంటుందో శ్రద్ధ కూడా దానికి అనుసరించే ఉంటుంది. మనసు ఏ విధంగా ఏ గుణంతో ప్రభావితం అవుతుందో అంతఃకరణం ఆ శ్రద్ధ కూడా దానికి సంబంధించే ఉంటుంది అని చెప్పనని మనకి ఇక్కడ ఈయన అడిగారు, ప్రశ్న అడిగారు. దానికి సమాధానం కూడా ఇప్పుడు నేను చెప్పేశాను. భగవంతుడు చెప్తున్నారు 3 రకాల శ్రద్ధ ఉంటుంది. శ్రీ భగవాన్ వాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసి చైవ తామసి చేతి తాం శృణు. శృణు విను చేతి తాం శృణు.
కృష్ణ భగవానుడు చెప్తున్నారు, దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణాలను బట్టి తన శ్రద్ధ సాత్వికము, రాజసికము, తామసికము అని 3 రకాలుగా ఉంటుంది. వాటిని గురించి ఇప్పుడు చెప్తాను విను అని చెప్పినని అంటున్నారు. 3 అన్నదమ్ములు ఉన్నారు. వీళ్ళెవరు? విభీషణుడు, రావణాసురుడు, కుంభకర్ణుడు. ఈ విభీషణుడు భగవంతుడి భక్తుడు అనమాట. ఆయన ఎప్పుడూ ఆ భక్తిలోనే ఉంటారు. అలాంటి వాళ్ళది సాత్విక శ్రద్ధ కిందకి వస్తుంది. ఈ రావణాసురుడు రజోగుణం, దంభము, దర్పము, అభిమానము, ఇవన్నీ కూడా రజోగుణ లక్షణాలు. ఈ రజోగుణాన్ని కలిగి ఉంటాడు. అందరికన్నా ప్రపంచం మొత్తంలో అన్ని లోకాల్లోకి కూడా నేనే ప్రభువు, అన్ని లోకాలకన్నిటికీ కూడా అందరికన్నా కూడా హై పొజిషన్లో నేను ఉండాలి, నేను గొప్పవాడిని అనేటువంటి ఇది ఉన్న వాళ్ళది రాజసిక శ్రద్ధ కిందకి వస్తుంది. తామసిక శ్రద్ధ, కడుపు నిండా తింటారు, పడుకొని నిద్రపోతూ ఉంటారు. వాళ్ళు ఇంక అసలు ఏం ఆలోచించరు. తిండి నిద్ర తప్పించి ఇంకోటి ఏది ఉండదు వాళ్ళకి. అలాంటి వాళ్ళది తామసిక శ్రద్ధ. వీళ్ళు 3 కూడా సొంత అన్నదమ్ములు. వీళ్ళు 3 కూడా, 3 అన్నదమ్ములది కూడా ఒక్కొక్కళ్ళది ఒక్కొక్క రకమైన శ్రద్ధ. ఈ విభీషణుడు సాత్విక శ్రద్ధ ఉన్నప్పుడు వాళ్ళు ఉద్ధరింపబడతారు. విభీషణుడికి చక్కగా ఆయనకి అక్కడే ఆయన రాముల వారిని కలవంగానే రాముల వారు పట్టాభిషేకం చేసేసారు. లంకా రాజ్యానికి నువ్వే రాజువి అని, చక్రవర్తివి. ఉద్ధరింపబడ్డాడు ఆయన భగవంతుడి పాదాలు పట్టుకున్న తర్వాత. ఇక్కడ రావణాసురుడు మొత్తం వంశం మొత్తం కూడా, రాక్షస వంశాన్ని మొత్తం కూడా నాశనం చేసేసాడు తన కోరిక, కామం కోరికతో. రాజసిక శ్రద్ధ ఇది రావణాసురుడు. ఇది తామసిక శ్రద్ధ కుంభకర్ణుడిది. మన జీవనశైలికి సంబంధించిన 7 విషయాలు: శ్రద్ధ, ఆహారము, యజ్ఞము, స్వభావము, వాక్కు, మనస్సు యొక్క నియంత్రణ, దానము. ఇవి 7 కూడా మన జీవనశైలిలో కరెక్ట్గా ఫాలో అవ్వాల్సినటువంటి విధానాలు. శ్రద్ధగా ఏ విధంగా శ్రద్ధను కలిగి ఉండాలి, ఏ విధమైన ఆహారాన్ని తీసుకోవాలి, ఏ విధమైన యజ్ఞాలు చేయాలి, మన స్వభావం ఏ విధంగా ఉండాలి, వాక్ ఏ విధంగా ఉండాలి, మనస్సు యొక్క నియంత్రణ, ఇంద్రియాలన్నింటినీ కూడా ఏ విధంగా మనం నియంత్రించాలి, దానం ఏ విధమైన దానాలు చేయాలి, దానం అంటే ఏంటి అనే దాని గురించి తెలుసుకోవాలన్నమాట. ఇవన్నీ కూడా 7 కూడా ముఖ్యమైన విషయాలు. యజంతే సాత్విక దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భుణాంగాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. హరే కృష్ణ. యజంతే సాత్విక దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. నాలుగో శ్లోకం ఇదేంటంటే, మనం అంతఃకరణం ఎప్పుడు కూడా సత్వగుణంతో ప్రభావితం అవుతే సాత్విక శ్రద్ధ. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు, రజగుణంలో ఉండేవాళ్ళు యక్షరాక్షసులను పూజిస్తారు.
తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాన్ని పూజిస్తారు. అంటే అంతఃకరణము సత్వగుణంతో ప్రభావితమైనప్పుడు సాత్విక శ్రద్ధను కలిగి ఉంటారు. రజోగుణంతో ప్రభావితమైనప్పుడు రాజసిక శ్రద్ధను కలిగి ఉంటారు. తమో గుణంతో ప్రభావితమైనప్పుడు తామసిక శ్రద్ధను కలిగి ఉంటారు. ఇట్లా ఈ విధంగా దేవతల్ని పూజ చేస్తారు. సత్వర ఫలితాల కోసంగా దేవతల్ని పూజ చేస్తారు. సత్వగుణంతో అంతఃకరణం సత్వగుణంతో ప్రభావితమైన వాళ్ళు ఆ ఫలితాలను పొందుతూ ఉంటారనమాట. ఇట్లా నాయకుల్ని వాళ్ళని పూజ చేస్తూ ఉంటారు సొంత లాభాపేక్షతో. ఇది రజోగుణానికి సంబంధించింది. ఇది తమోగుణం. యక్షరాక్షసుల్ని పూజ చేస్తూ ఉంటారు. ఇది తమోగుణం. ఇప్పుడు మనకేంటంటే శాస్త్ర నిర్ణయం లేకుండా ప్రకృతిలో ప్రవేశించరాదు. అంటే మనకి వివాహం చేసుకుంటున్నారు, కానీ ఆ గర్భాధాన సంస్కారం చేయట్లా ఎవ్వరికీ కూడా. వివాహానికి ముందే స్త్రీ కలుషితం అయిపోతున్నది. వివాహానికి ముందే గర్భం దాస్తున్నారు, గర్భాన్ని కలుషితం చేసుకుంటున్నారు. దాంతో వాళ్ళు పుట్టే వాళ్ళందరూ కూడా రాక్షసులు పుట్టుకొస్తున్నారు. వాళ్ళ ఆలోచనలు కూడా రాక్షసంగా ఉంటున్నాయి. వాళ్ళు చేసే పనులు కూడా అలాగే ఉంటున్నాయి. కాబట్టి శాస్త్ర ప్రకారంగా స్త్రీ ఏ విధంగా ఉండాలి, గర్భాధాన సంస్కారం అనేది ఉంది ఒకటి. అది చెయ్యాలి కంపల్సరీగా ప్రతి వాళ్ళకి కూడా. అది ఆ సంస్కారం చేసినప్పుడు వాళ్ళు దేవతలని పూజ చేసేవాళ్ళు దేవతల లక్షణాలతో పుడతారు పిల్లలు. వాళ్ళు సత్వగుణంలో ఉంటారు, లోకానికి ఉపయోగపడతారు, భగవంతుడి ధ్యానంలో ఉంటారు, భగవంతుడిని పూజ చేస్తారు. వాళ్ళు తల్లిదండ్రుల్ని గౌరవిస్తారు, పెద్దవాళ్ళని గౌరవిస్తారు, ఉపాధ్యాయుల్ని గౌరవిస్తారు, గురువుల్ని. ఇలా ఉండేవాళ్ళు సాత్విక గుణం బాగా పెంపొందింపజేసుకుంటూ అలా ఉండేవాళ్ళు ఎలా కలుగుతారు? సంతానం అంటే ఆ గర్భాధాన సంస్కారం చేయాలి స్త్రీకి. అప్పుడు మాత్రమే మంచి సంతానం ఉత్పత్తి అవుతుందన్నమాట. అదే తెలుసుకోవాలి మనం. ఎవరైతే శాస్త్రానికి విరుద్ధంగా పూజలు చేస్తూ తపస్సులు చేస్తూ ఘోరం తప్యంతే ఏ తపో జనాః దంభాహంకార సంయుక్త కామరోగ బలాన్విత. దంభం అహంకారం ఉన్నవాళ్ళు శాస్త్రాన్ని ఉల్లంఘిస్తారు, శాస్త్రాన్ని ఫాలో అవ్వరు. వాళ్ళలో కామం నిండిపోయి ఉంటుంది. వాళ్ళలో ఎంతసేపటికి కూడా కోరిక, ఆ కోరికని కలిగి ఉంటారు ప్రబలంగా. దానికి ఉదాహరణ ఎవరంటే హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, రావణాసురుడు, వీళ్ళందరూ కూడా రాక్షస గుణాలు కలిగినటువంటి వాళ్ళు. బలంతో మదించిపోయి ఉంటారు. నన్ను మించిన వాళ్ళు లేరని చెప్పి నన్ను అనుకుంటూ ఉంటారు వాళ్ళు. వీళ్ళు ఎట్లా అలా ఉన్నారు అంటే వాళ్ళ తపస్సు, ఘోరమైన తపస్సులు చేస్తారు, శ్రద్ధతో చేస్తారు, ఘోరమైన తపస్సు చేస్తారు. చేసి వాళ్ళు కోరుకుండేది శాస్త్రానికి విరుద్ధంగా కోరుకుంటారు వాళ్ళు భగవంతుడి కోరికలు. చాతుర్హోత్రం కర్మ శుద్ధం ప్రజానాం వీక్ష్య వైదికం వేదధాతో యజ్ఞ సంతస్త్యై వేదం ఏకం చతుర్విధం. మానవుల కర్మల శుద్ధిపడటకు వేదాలందు తెలుపబడిన యజ్ఞములే మార్గమని వ్యాసుడు చూడగలిగాను. ఇప్పుడు మనం మానవుల యొక్క కర్మలు, వాళ్ళు చేసే పనులు
సక్రమమైన పద్ధతిలో చేయాలంటే వేదాలందు తెలుపబడిన యజ్ఞాలే మార్గం అని చెప్పినని ఆ వేదవ్యాసుడు చూడగలిగారట. చూడగలిగి జనాలు యజ్ఞాలు వ్యాప్తి చేయటానికి ఒక్కటిగా ఉన్న ఆ వేదాన్ని 4 భాగాలుగా చేశారు. ఒక్కటైతే వీళ్ళు ఫాలో కాలేరులే, వీళ్ళు అర్థం చేసుకోలేరు చదివి అని చెప్పి చిన్న చిన్న భాగాలుగా 4 భాగాలుగా విభజించడం జరిగింది వేదాల్ని. భారత వ్యపదేశేన యమ్నాయాద్ధశ్చ ప్రదర్శితః దృశ్యతే యత్ర దార్శిని ధర్మాది శ్రీశూద్రాది విరప్యుత. స్త్రీ శూద్రులు, బ్రాహ్మణ స్త్రీలు, శూద్రులు, ద్విజబంధువులు వంటి వారు కూడా ధర్మాన్ని గాంచగల రీతిలో గురు శిష్య పరంపర యొక్క భావనను మహాభారతం ద్వారా వ్యాసుడు తెలియజేసను. అది ఏ విధంగా శాస్త్ర ప్రకారంగా ఉండాలి అంటే మహాభారతం ద్వారా తెలియజేశారు వ్యాసుల వారు. అంటే భారతం చదవాలి, వినాలి, పరంపరలో గురు పరంపరలో వచ్చిన గురువుల ద్వారా భారతాన్ని వినాలి, విని దాంట్లో ఏముంది అన్నది తెలుసుకోవాలి, ఎట్లా మనం శాస్త్రాన్ని పాటించాలి అన్నది మొత్తం కూడా మనకి భారతంలో తెలియజేశారు. మొత్తం కూడా శాస్త్ర నియమం ప్రకారం వేరే మతస్థులు ఇప్పుడు ఆ వ్యాసుల వారు తెలియజేశారు. కానీ ఇప్పుడు మనకి వేరే మతస్థులందరూ కూడా పూరిలో దేవాలయంలోకి ఎంటర్ కావడానికి లేదు. అంటే శాస్త్రానికి విరుద్ధంగా ఎవరు ప్రవర్తించకూడదు. మన హరిదాస్ ఠాకూర్ గారు ఆయన 192 మాలలు చేసేవాళ్ళు పూరిలోనే ఉన్నారు. కానీ ఆయన ఒక్కరోజు కూడా పూరిలో దేవాలయంలోకి ప్రవేశించేందుకు ప్రయత్నించలే ఆయన. ఎందుకంటే ఆయన ముస్లిము. ఆయన ముస్లిం అయినప్పటికీ కూడా భగవంతుడిని ఆరాధించారు. భగవంతుడు ఎవరు అంటే కృష్ణ భగవానుడే అని చెప్పినట్టు తెలుసుకున్న ఆయన అనమాట. శాస్త్రాన్ని ఉల్లంఘించి దేవాలయంలో ప్రవేశించవచ్చు, కానీ ప్రవేశించలే ఆయన. శాస్త్రానికి విరుద్ధంగా ఆయన ప్రవర్తించలేదన్నమాట. ఆ నియమాలన్నీ కూడా పాటించాలి. భారత మహాగ్రంథం దాంట్లో ఉన్న కథలు, పారమార్థిక విషయాలు, రాజధర్మాలు, మానవ ధర్మాలు అన్నీ ఉన్నాయి దాంట్లో భారతంలో. ఆ భారతాన్ని ఎవరి ద్వారా? గురువుల ద్వారా వినాలి. విని ఆ భారతంలో విన్న విషయాన్ని మనం తెలుసుకొని ఆ శాస్త్రం ద్వారా మన జీవితాన్ని ఉద్ధరింపజేసుకోవాలన్నమాట. ఆయుస్సత్వబలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియాః. సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి, ఆయుష్ను పెంచుతాయి అన్నమాట. బుద్ధిబలం, ఆరోగ్యము, ఆనందము, సంతృప్తినిస్తాయి. ఇవి రసవంతాలు, పుష్టికరాలు, ఆరోగ్యకరమైనవి. మరియు హృదయానికి ఆహ్లాదాన్ని కలుగజేస్తాయి. ఇప్పుడు సాత్విక ఆహారం అంటే ఏంటి? మనకి ఇక్కడ చూడండి చెప్తున్నారు. ఈ ఫ్రూట్స్ అన్నీ కూడా, ఈ పండ్లన్నీ చక్కగా వాటంతట అవి చెట్టుకు పండాలి. ఇప్పుడేం చేస్తున్నారు? కార్బైడ్తో పండిస్తున్నారు. ప్రతిదీ కార్బైడ్ వేసేస్తున్నారు. దాంతో మనకి అందరికీ కూడా లివర్ క్యాన్సర్స్ వస్తున్నాయి. ప్రతి వాళ్ళకు కూడా ఆరోగ్యం దెబ్బతింటున్నది. అంటే మనిషికి కోరిక పెరిగిపోయింది, ధనాపేక్ష పెరిగిపోయింది. సత్వరం ధనం వచ్చేయాలి. ఒక 3 నెలల్లో వస్తుందిరా నీకు డబ్బులు అంటే వాడు వినడు. ఒక నెల లోపలే నాకు కావాలి, దానికి తగ్గ ఉపాయం ఏదన్నా ఉంటే చెప్పమంటారు. అది ఎంత క్లేశకరమైనా సరే దాన్ని చేస్తాడు. జనాలందరికీ కూడా హామ్ చేస్తుందన్నా సరే వాడి కోరిక వాడికి తీరాలి, స్వార్థం. మనకి ఎలాంటి ఆహారం మనకి మంచిది, ఆయురారోగ్యాలు పెంచుతుంది, బుద్ధిబలం కూడా పెరుగుతుంది. ఈ విధమైన ఆహారం తీసుకున్నప్పుడు మనకి
బుద్ధి బలం పెరుగుతుంది. మంచి పాలు, ఆవు పాలు, పెరుగు, ఆవు నెయ్యి, ఇటువంటి ఫ్రూట్స్ ఇవన్నీ కూడా మనకి బుద్ధి బలాన్ని పెంచుతాయి, ఆరోగ్యాన్ని ఇస్తాయి, తర్వాత ఆనందాన్ని కలుగజేస్తాయి. మనం హ్యాపీగా ఉండగలుగుతాం. రసవంతంగా ఉంటాయి, చక్కగా జ్యూసీగా ఉంటాయి ఆహార పదార్థాలు. అవి తిన్నందువల్ల, తాగినందువల్ల మనకి హృదయానికి ఆహ్లాదకరంగా ఉంటుంది. లేకపోతే వేరేవన్నీ తిన్నందువల్ల మనకేమవుతుంది, తేపులు రావటం, కడుపులో మంట రావటం, ఇక్కడి నుంచి ఇక్కడికి గొంతు దాకా పుండు పడిపోతూ ఉంటుంది, క్యాన్సర్లు వస్తూ ఉంటాయి. అది తినకూడని ఆహార పదార్థాలు తిన్నప్పుడు అవి మనకి ఇబ్బందిని కలుగజేస్తాయి. ఇటువంటి ఆహార పదార్థాలు సత్వగుణంతో సంబంధించినవి. ఈ ఆహారాన్ని స్వీకరించాలి. వాటి మీద ఆ తులసి పత్రం నుంచి నివేదన చేసిన తర్వాత అది ప్రసాదం అవుతుంది. ఆ ప్రసాదాన్ని స్వీకరించాలి. ఇక్కడ పిల్లవాడు చూడండి, పిల్లవాడిని చూపిస్తున్నారు ఇక్కడ. అంటే అట్లా ఆనందంగా ఉండగలుగుతాం మనం ఈ ఆహార పదార్థాలు తీసుకున్నప్పుడు. కట్వంల లవణాత్యుష్ణా తీక్ష్ణ వృక్ష విదాహిన ఆహారరాజస్యేష్ట దుఃఖ సుఖమయ ప్రదా. చాలా చేదుగా, పుల్లగా, ఉప్పగా, వేడి, విపరీతమైన వేడిగా కాలిపోతూ ఉంటాయి. పదునైనవి ఆ గ్రిల్స్లో పెడతారు, అవి తింటూ ఉంటారు. పొడి పొడిగా ఉంటాయి, రసవంతం ఉండవు. ఆ పదార్థాలు దహనం చేసే ఆహార పదార్థాలు, ఆ గ్రిల్స్లో పెట్టి దహనం చేసినవి, ఇటువంటివన్నీ కూడా బాధ, దుఃఖం మరియు రోహాన్ని కలగజేస్తాయి. మా వాడికి ఎటువంటి బ్యాడ్ హ్యాబిట్స్ ఏవి లేవండి మా వాడికి, అయినా కూడా హార్ట్ అటాక్ వచ్చింది, చచ్చిపోయాడంటారు. పెద్ద పెద్ద వాళ్ళు, డాక్టర్స్ కానీ, సినిమా యాక్టర్స్ కానీ, వీళ్ళందరూ కూడా వాళ్ళకి ఎంతసేపటికి ధన సంపాదన ఒక్కటే చూసుకుంటున్నారు. ఆ ధనాన్ని సంపాదించడమే కానీ మనం కడుపు నిండా సరైన ఆహారం తింటున్నామా లేదా అన్నది ఆలోచించట్లా. ధన సంపాదన అంతే. అప్పటికప్పుడు మైదాతో చేసినటువంటి అవెన్లో పెట్టిస్తాడు ఇవి సమోసాలు, అవి తినేస్తూ ఉంటారు. ఆ బండ్ల దగ్గర వెళ్ళి నిలబడతారు, నిలబడేసి ఏ నీళ్లు పోస్తాడో తెలియదు, ఆ పానీపూరీలు తింటారు. నెక్స్ట్ వేడిగా ఉన్నటువంటి మిరపకాయ బజ్జీలు, దాంట్లో ఇంత సోడా కొడతారు, దాంట్లో కొట్టి ఇంత లావుగా వచ్చేట్టుగా చేస్తారు. పూర్వం మనకి సోడా అంటే చాలా, అది హెల్త్కి మంచిది కాదని చెప్పేవాళ్ళు పెద్దవాళ్ళు. పేగులు తినేస్తుందిరా సోడా పనికిరాదు అనేవాళ్ళు. ఇప్పుడు ప్రతి వస్తువులో కూడా సోడా వేస్తున్నారు. ప్రతిదీ, కేకులు, బర్గర్లు, పిజ్జాలు, ఇవన్నీ కూడా అనవసరమైన ఆహార పదార్థాలన్నీ కూడా తినడం నేర్చుకుంటున్నాడు. ఈ నాలికకి బానిస అయిపోతున్నాడు. ఈ నాలిక రుచికి పూర్తిగా రుచి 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 అనేది ఆరోగ్యం మొత్తం కూడా నాశనం చేసుకుంటున్నారు. ఇది రాజస గుణానికి సంబంధించినటువంటిది, రజోగుణానికి సంబంధించినటువంటి ఆహారము. ఇది మనకి దుఃఖాన్ని, బాధని కూడా కలుగజేస్తుంది. 100 సంవత్సరాలు బతకాల్సిన వాళ్ళు 40 ఏళ్ళకే అయిపోతుంది వాళ్ళ ఆయుష్. చక్కగా వాళ్ళు హార్ట్ అటాక్ వస్తుంది, చచ్చిపోతారు 40 ఏళ్ళకే. చూడండి, ఇలాంటి ఆహార పదార్థాలు పుల్లగా ఉంటాయి. విపరీతంగా మసాలాలు కొడతారు దాంట్లో, ఆ మసాలా వాసనలు వస్తూ ఉంటాయి. మనం నోరంతా వాసన వస్తుంది, లోపల కడుపులో నుంచి మనకి వాసన కొడుతుంది పైకి. ఇటువంటివన్నీ కూడా భుజించినందువల్ల మనకి ఆరోగ్యము నాశనం అయిపోతుంది. యాతయామం గతరసం పూతి పర్యుషితం చేత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం రుచిలేని, కుళ్ళిన, వాసన పట్టిన మరియు ఇతరులు తినగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారాలు
తామస గుణం ఉన్న వారికి ప్రియమైనవి. ఇట్లాంటివన్నీ కూడా తామస గుణానికి సంబంధించినవి అన్నమాట. అంటే ఏంటంటే ఆ పిజ్జాలు వీటన్నింటిని ఎప్పుడు చేస్తారో తెలియదు వాళ్ళు. ఇంతమంది జనాలకి చేయాలంటే ముందు ఎప్పుడో 3 గంటల ముందు కాదు, ముందే చేసి పెట్టేస్తారు అవి. అవి మనకేం చేస్తారు, మనకిచ్చే ముందు ఒక్కసారి అవెన్‌లో పెడతారు. పెట్టి కొంచెం వేడి చేస్తారు. అబ్బా! వేడి వేడిగా తినొచ్చా ఉంటారు. అంతకుముందే అది పాసిపోయి ఉంటుంది. దాన్ని తింటాం మనం. వాసనొస్తూ ఉంటే ఆ వాసన కూడా తెలియదు మనకి. వేరేవన్నీ దాని నిండా కొడతారు. ఆ వాసన తెలియదు మనకి. ఇతరులు తినగా మిగిలినవి అందరూ కూర్చుంటారు. మొత్తం అందరూ కూర్చుంటారు చుట్టూతా. ఆ స్పూన్‌తోనే, ఆ ఎంగిలి స్పూనే అందరూ పెట్టుకుంటుంటారు నోట్లో. తలా ఒక స్పూన్ తీసుకుంటారు. దాంట్లో ముంచుతారు, తింటారు, మళ్ళీ నోట్లో పెట్టుకుంటారు. మళ్ళీ అదే. మన లాలాజలంలోనే అన్ని రోగాలుంటాయి. ఒక్క రోగం అందరికీ కూడా వ్యాపిస్తుంది. ఇవన్నీ కూడా తమో గుణానికి సంబంధించినటువంటి పనులు, తమో గుణానికి సంబంధించినటువంటి ఆహార పదార్థాలు ఇవన్నీ కూడా. యూ ఆర్ వాట్ యూ ఈట్. మన హ్యాబిట్స్ ఎలా ఉన్నాయి? డిసీజెస్ రిలేటెడ్ టు యువర్ ఫుడ్ హ్యాబిట్స్. యు ఆర్ వాట్ యు ఈట్. ఏం తింటున్నావు నువ్వు? హ్మ్? సత్వగుణం. సత్వగుణంలో ఉన్నటువంటి ఆహార పదార్థాలు తీసుకోవాలి. సత్వగుణంలో ఉన్నవాళ్ళు సాత్విక ఆహారాన్ని భుజిస్తారు. రజోగుణంలో ఉన్నవాళ్ళు రాజసిక ఆహారాన్ని భుజిస్తారు. తమో గుణంలో ఉన్నవాళ్ళు తామసిక ఆహారాన్ని. వాళ్ళు ఏం తింటున్నారో కూడా వాళ్ళకి తెలియదు. అది తాగుతూ ఉంటారు, తింటూ ఉంటారు. కుళ్ళిపోయిందని పెట్టినా కూడా ఆ ప్లేట్ ఖాళీ చేసేస్తారు వాళ్ళు. పాసిపోయిన వాటిని కూడా తినేస్తూ ఉంటారు. అదనమాట. అవి తిన్నందువల్ల ఏంటంటే ఆరోగ్యం దెబ్బతింటుంది. ఇప్పుడు మనకేం చెప్పారు ఇప్పటిదాకా? శాస్త్ర విధిని శ్రద్ధ చెయ్యాలి. శ్రద్ధగా ఉండాలి. శాస్త్రం ప్రకారంగా పనిచేయాలని చెప్పారు. తర్వాత 3 రకాల శ్రద్ధ గురించి చెప్పారు మనకి. సాత్విక శ్రద్ధ, రాజసిక శ్రద్ధ, తామసిక శ్రద్ధ గురించి చెప్పారు. తర్వాత మనకి ఆహారాలు. సత్వగుణంతో తినే ఆహారం, సాత్విక ఆహారం, రాజసిక ఆహారం, తామసిక ఆహారం. ఈ మూడింటిని గురించి కూడా చెప్పుకున్నాము. ఇప్పుడు అఫలాకాంక్షిభిర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేతి మన సమాధాయ సాత్విక. శాస్త్రగ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేసే యజ్ఞం. దృఢమైన సంకల్పం పెట్టుకుంటారు, యజ్ఞం చేస్తారు. ఆ యజ్ఞము సాత్విక యజ్ఞం కిందికి వస్తుంది. స్వధర్మం అని భావించి చేసే యజ్ఞం. ఇది నా ధర్మం. ఒక రాజుగా ఇది నా ధర్మం. ప్రజలందరూ కూడా సుఖంగా ఉండాలి. ఆ సుఖంగా ఉండాలంటే క్షామం రాకుండా ఉండాలి. ఆహార పదార్థాలన్నీ ఉత్పత్తి అవ్వాలి. దానికి యజ్ఞం చేద్దాం. భగవంతుడిని తృప్తిపరుద్దాం. దాని ద్వారా వర్షాలు సక్రమంగా సమయానికి వర్షాలు కురుస్తాయి. ఆహార ధాన్యాలు బాగా పండుతాయి. ప్రజలు సుఖంగా ఉంటారు. తర్వాత అశ్వమేధ యాగం ఒకటి, పుత్రకామేష్టి యాగం ఒకటి, ఇలాంటివన్నీ కూడా అన్ని యజ్ఞాలు కూడా వాళ్ళు ఎట్లా చేస్తారు? వాళ్ళు మన ధర్మం ఇది, మన స్వధర్మం అని చెప్పి అనుకుని వాళ్ళు చేసేవాళ్ళు. ఒకప్పుడు మొత్తం కూడా ఆ యజ్ఞాలు చేయడానికి ఋత్వికులు ఉండేవాళ్ళు. మంచి మంత్రం అది చెప్పడానికి వాక్శుద్ధి ఉండేది. ఆ యజ్ఞం ఫలించేది వాళ్ళు చేసిన యజ్ఞాలు. అట్లా ఆ యజ్ఞం ఏంటంటే సత్వగుణంతో చేయబడినటువంటి యజ్ఞము. శాస్త్రం ప్రకారంగా చెప్పినటువంటి యజ్ఞాలు ఇవి. ప్రిస్క్రైబ్డ్ ధర్మ ఇన్ కలియుగ.
ఏంటి మనకి ప్రిస్క్రైబ్ చేసిన ధర్మం ఏంటి? హరే కృష్ణ మంత్ర జపం. ఇదే యజ్ఞం మనకి. అంటే ఆ యజ్ఞాలన్నీ చేయాలంటే చాలా ధనం కావాలి. నెక్స్ట్ ఋత్విక్కులు కావాలి, బ్రాహ్మణులు యజ్ఞం చేయడానికి. వాక్శుద్ధి ఉన్నటువంటి ఋత్విక్కులు కావాలి, ఆ ద్రవ్యాలు కావాలి, ఇవన్నీ కూడా కావాలి. కాబట్టి ఇప్పుడు మన కలియుగంలో చెప్పినటువంటి ధర్మం ఏది అంటే, యజ్ఞం ఏది అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే సంకీర్తన యజ్ఞాన్ని ప్రిస్క్రైబ్ చేశారు మనకి. అభిసంధాయ తు ఫలం దంభార్థమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడి యజ్ఞం రజోగుణం యొక్క స్వభావం అని తెలుసుకున్నాము. ప్రతిఫల వాంఛతో ఆడంబరం కోసం చేస్తూ ఉంటారు, గొప్ప కోసం. అబ్బా ఇంత డబ్బు ఖర్చు పెట్టి చేశాడు, సరైన ఋత్విక్కులు ఉండరు, సరైన ఇది ఉండదు అనమాట. బ్రాహ్మణులు ఉండరు, వాళ్ళకి దక్షిణలు ఉండవు, ఏమేమి ఉండవు, లేకుండా చేస్తూ ఉంటారు. అది రజోగుణానికి సంబంధించినటువంటి యజ్ఞము. ఇప్పుడు యజ్ఞాలు 3 రకాలు గురించి చెప్తున్నారు. ఫస్ట్ రాజసిక యజ్ఞ, సాత్విక యజ్ఞం చెప్పుకున్నాం. ఇప్పుడు రాజసిక యజ్ఞం చెప్పుకున్నాము. ఇది గొప్ప కోసం, నమ్మం దర్పం వీటి కోసంగా చేసే యజ్ఞం ఇది. విధిహీనమ సృష్టాన్నం మంత్రహీనమ దక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచేక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అంటారు. ఒక బ్రాహ్మణులు కానీ, ఒక వేద మంత్రాలు కానీ, ఏది ఉండదన్నమాట. శాస్త్రంలో చెప్పిన యజ్ఞం ఏంటి? సాత్విక యజ్ఞము, ఒక బ్రాహ్మణులు పెట్టుకుని వేద మంత్రాలతో చేసేటువంటి యజ్ఞం, అది యజ్ఞం అంటే. వీళ్ళేం చేస్తారు? అన్నీ దక్షిణ ఉండదు, ఒక బ్రాహ్మణుడు ఉండడు, ఇవన్నీ యజ్ఞం చేస్తూనే ఉంటారు. ఇవన్నీ తమో గుణంతో చేసేటువంటి తామస యజ్ఞాలు అని చెప్పని భగవంతుడు ఇక్కడ చెబుతున్నారు. యజ్ఞం ఇప్పుడు యజ్ఞం అంటే ఏంటంటే, ఆరంభానికి ముందు ద్రవ్యాలన్నీ సేకరిస్తారు, అవన్నీ కూడా శుద్ధిపరచుకుంటారు. మొత్తం ఆ యజ్ఞ వేదిక అవన్నీ కూడా శుభ్రం చేసుకుంటారు, అవి అరేంజ్ చేసుకుంటారు. ఫస్ట్ అరేంజ్ చేసుకున్న తర్వాత యజ్ఞ వేదిక ఏర్పాటు చేసుకున్న తర్వాత ఆ పూర్వభాగం అంటే అదంతా శుభ్రం చేసుకోవటం, అదంతా కూడా. తర్వాత ఉత్తర భాగం అంటే ఉత్తర కర్మ అంటే ఏంటంటే, బ్రాహ్మణులకి దానాలు ఇవ్వటం. యజ్ఞం చేసిన తర్వాత బ్రాహ్మణులు వస్తారు, వాళ్ళకి దానాలు ఇవ్వాలి, దక్షిణలు సమర్పించుకోవటం, అందరికీ భోజనాలు పెట్టడం, ఇవన్నీ కూడా చేయాలన్నమాట. ఇవన్నీ ఏవి చేయకుండా చేస్తే అది అవిధిపూర్వకమైనటువంటి యజ్ఞము, దాన్ని తామస గుణంతో చేసే యజ్ఞంగా భావించాలి. ఇప్పుడు మనకి అవిధిపూర్వకంగా చాలా చేస్తూ ఉంటాం మనం, శాస్త్రంలో ఉండదు అసలు. మనకి సంక్రాంతి అప్పుడు భోగి మంటలనే వేస్తాం. ఆ భోగి మంటలు ఎందుకు వేసేవాళ్ళు? ఇదివరకు మొత్తం ధాన్యం వస్తే ఆ ధాన్యాన్ని మొత్తం గాదెల్లో వాటిల్లో పెట్టడానికి చాటలు ఉపయోగించేవాళ్ళు, మళ్ళా జల్లెళ్ళు ఉపయోగించేవాళ్ళు, దడులు కట్టుకుండేవాళ్ళు, పెద్ద పెద్ద దళ్ళు కట్టుకుండేవాళ్ళు. చుట్టూతో మనకున్నట్టుగా కాంపౌండ్ వాల్స్ ఉండేవి కాదు, ఇటుకలతో కట్టేవాళ్ళు కాదు. మన ఇవి ఉంటాయి కదా, తాటాకులతో దళ్ళు కట్టుకుండేవాళ్ళు. అవన్నీ కూడా పాతబడిపోతాయి సంవత్సరం కాగానే. వాటన్నింటినీ కూడా పొద్దున్నే భోగి మంటలో వేసేవాళ్ళు. జల్లెళ్ళు కానీ, చాటలు కానీ, గాదెలు కానీ పాతబడిపోయినవి, అవన్నీ పాతబడ్డ వస్తువులన్నీ వేసి
కొత్తబడ్డ వస్తువులు, కొత్త కొత్త వస్తువులకు ఆహ్వానించేవాళ్ళు లక్ష్మీదేవిని. అట్లా అది మన పద్ధతి. కానీ ఇప్పుడేం చేస్తున్నారు, భోగిమంట అంటున్నారు, టైర్లు వేస్తున్నారు, ప్లాస్టిక్ వస్తువులు వేస్తున్నారు, అవిధిపూర్వకంగా చేస్తున్నారు. మనకి శాస్త్ర ప్రకారంగా చెప్పినవేవి కూడా ఫాలో అవ్వట్ల. దాని మూలంగా ఏమవుతున్నది, విపరీతమైన పొగ, వాయు కాలుష్యం. వాయు కాలుష్యం మూలంగా మనకి ఆస్మా రోగులు పెరిగిపోతున్నారు. అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అనే అశ్రద్ధ. ఏది దొరికితే అది తీసుకొచ్చారు, మంటలో వేసేయాలంతే. మనం భోగి మంట ఎంత ఎత్తేసాం, ఎంత ఇది బాగా మండింది అన్నదే ఆలోచిస్తున్నారు. అది దేవద్విజ గురు ప్రాజ్ఞా పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శరీరం తప ఉచ్యతే. దేవదేవుని, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించండి. పవిత్రంగా ఉండడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యము, అహింస అనేవి శరీరం చేసే తపస్సు అని చెప్తున్నారు. ఇప్పుడు యజ్ఞాలు 3 రకాల యజ్ఞాలు చెప్పుకున్నాం కదా, ఇప్పుడు తపస్సు గురించి చెప్తున్నారు. శారీరక తపస్సు ఏదంటే బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రుల్ని, పెద్దల్ని, వాళ్ళని గౌరవించటం, వాళ్ళని పూజించటం, ఇవన్నీ కూడా చిన్నప్పటి నుంచే రావాలి పిల్లలకి. పెద్దవాళ్ళని గౌరవించాలని, గురువుల్ని గౌరవించాలని. సరళత్వం, సరళత్వం అంటే సింప్లిసిటీ, సింపుల్గా ఉండటం. బ్రహ్మచర్యం, అహింస, హింస చేయకుండా ఉండటం. ఇవన్నీ కూడా శరీరంతో చేసే తపస్సు. బ్రహ్మచర్యం ఎవరు పాటించట్లా. ఈ రోజుల్లో మరీ విచ్చలవిడైపోయింది. ఆడామగా కలిసి హాస్టల్స్లో ఉంటున్నారు. ఇష్టం వచ్చినట్టు వివాహానికి ముందే అందరూ కూడా అన్నీ కూడా అయిపోతూ ఉన్నాయి. ఒకడు కాకపోతే ఇంకొకడు, ఈ విధంగా ఉంటున్నది. అవన్నీ అవిధిపూర్వకం. పద్ధతి ప్రకారం మనకి ఒక మన శాస్త్రం ప్రకారంగా మనం ఫాలో అవ్వట్లేదు. అది మనం చిన్నప్పటి నుంచే పిల్లల్లో, మనలో ఉండాలి ఫస్ట్. దాన్ని శ్రద్ధగా మనం ఆచరిస్తుంటే పిల్లలు కూడా మనల్ని అనుసరిస్తారు. చిన్నపిల్లలప్పటి నుంచే వాళ్ళకి అలవాటు చేయాలి. ఇది మన పద్ధతి కాదు, ఇది శాస్త్రం కాదు, శాస్త్రంలో ఏ విధంగా ఉందో దాన్ని మనం ఫాలో అవ్వాలనేది పిల్లలకి నేర్పించాలి పెద్దవాళ్ళు. అదనమాట. అలా చేసినందువల్ల మనం కూడా గౌరవింపబడతాం వాళ్ళ చేత. హ్యాపీ, అఫ్రైడ్, సాడ్, హాట్. సత్కారమాన పూజార్థం తపోదంభేన చైవయేత్ క్రీతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము, పూజను పొందడం కోసం గర్వంతో చేయ తపస్సును రజోగుణానికి సంబంధించిన తపస్సు అంటారు. ఇది అస్థిరం మరియు అశాశ్వతం. గొప్ప కోసం చేస్తూ ఉంటారు. ఇప్పుడు సినిమా యాక్టర్స్కి పెద్ద పెద్ద కటౌట్లు పెడతారు, పెద్ద పెద్ద దండలు వేస్తారు, అభిషేకాలు చేస్తారు, పాల అభిషేకాలు. ఎన్నో కుండలతో, బిందెలతో పాలు తీసుకొచ్చి వాళ్ళకి అభిషేకాలు చేస్తారు. నాయకుల విగ్రహాలు పెడతారు, వాళ్ళకి అభిషేకాలు చేస్తారు. మనం అభిషేకం చేయాల్సింది ఎక్కడ, ఎవరికి చేయాలి? ఈ పువ్వులన్నీ ఎవరికి సమర్పించాలి? భగవంతుడి పాదాలకు సమర్పించాలి ఫ్లవర్స్ అన్నీ కూడా. ఆ భగవంతుడికి యూజ్ చేసిన ఫ్లవర్స్ మనం వేసుకోవచ్చు, అది ప్రసాదం కింద. అంతేగాని భగవంతుడికి సమర్పించకుండా, ఆఫర్ చేయకుండా వేసుకోకూడదు. ఇప్పుడు మనకి ఏదన్నా ప్రీచింగ్ జరుగుతున్నా కూడా పెద్దవాళ్ళు వస్తారు, మహారాజు వస్తారు, వచ్చినప్పుడు ఆయనకి దండ దబదబా గుచ్చి వేసేసేయరు. ఆ గుచ్చిన దండని ఫస్ట్ భగవంతుడికి సమర్పిస్తారు. భగవంతుడికి వేసిన దండనే తీసి ఆయనకి వేస్తారు. ఫస్ట్ ఏదైనా సరే భగవంతుడికి ఆఫర్ చేయాలి, దాన్ని మనం స్వీకరించాలన్నమాట ప్రసాదంగా. కానీ అట్లా చేయకుండా ఇతరుల గౌరవం కోసం వాళ్ళ దగ్గర నుంచి మనకేదో లబ్ధి పొందుతామనే దీంట్లో చేస్తూ ఉంటారు. సినిమా యాక్టర్స్ గుళ్ళు కట్టించటము, సినిమా యాక్టర్స్కి వాళ్ళకి ఫండ్స్ వస్తాయి.
ఆ ఫండ్స్ కోసం, డబ్బుల కోసం ఎంతదైనా సరే చేయటానికి రెడీ అయిపోతారు. ఇదంతా కూడా రజోగుణానికి సంబంధించింది. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాధనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయి తపస్సు తమో గుణానికి సంబంధించింది. ఇప్పుడు భస్మాసురుడు తపస్సు చేశాడు. తపస్సు చేసి ఏం కోరుకున్నాడు? ఎవరి తల మీద నేను చేయి పెడితే వాళ్ళందరూ భస్మం అయిపోవాలి అని చెప్పిన కోరిక కోరాడు. ఓకే, ఇస్తున్నానన్నాడు బోళాశంకరుడు. ఇచ్చేశాడు ఆయన. ఆ చెయ్యి ఫలిస్తుందా లేదా అన్నది చూస్తాను నేను, నువ్వు ఇచ్చిన వరం అని చెప్పిన నా చెయ్యి తీసుకెళ్లి పరమేశ్వరుడి తల మీద పెట్టడానికి రెడీ అయిపోయాడు. ఆ తపస్సు ఎంత ఘోరమైన శ్రద్ధతో చేస్తారు అంటే అది అవిధిపూర్వకమైన తపస్సు చేస్తారు వాళ్ళు. మనకి శాస్త్రంలో చెప్పలా, ఒక మనిషిని హింసించమని చెప్పలా శాస్త్రం. వాడు గొప్పవాడు అనిపించుకోవడం కోసం, ఎదుటివాడిని హింసించడం కోసం తపస్సు చేస్తాడు. ఆ పరమేశ్వరుడి దగ్గరికి వెళ్ళి తల మీద పెట్టడానికి చూసేటప్పటికి ఆయన మొత్తం కూడా కష్టపడి ఆ విష్ణుమూర్తి దగ్గరికి వెళ్తే ఆ విష్ణుమూర్తి ఆయన వచ్చి మోహిని అవతారంలో వచ్చి ఆ తన చేతిని తనే తల మీద పెట్టుకునేట్టుగా చేశారు భస్మాసురుడికి, డ్యాన్స్ చేస్తూ. భస్మం అయిపోయి అంటే మనం ఏదైతే మూర్ఖంగా చేస్తూ ఉంటామో అవి మనల్నే దహించేస్తాయి, మనల్నే నాశనం చేస్తాయి. చేతబడులు కానీ, బాణామతులు కానీ ఇవన్నీ కూడా చేస్తూ ఉంటారు కదా. అవి చేసిన వాడికి ముప్పే, చేయించిన వాడికి కూడా ముప్పే. తాత్కాలికంగా కొంత ఫలితాన్ని ఇచ్చినప్పటికీ అవి తర్వాత వీళ్ళ మీద దెబ్బ కొడతాయి, భస్మాసురుడి హస్తంలాగా. అది తెలుసుకోవాలి. అవన్నీ కూడా తమోగుణానికి సంబంధించినటువంటివి. దాతవ్యమితి యద్దానం ధీయతేనుపకారిణే దేశే కాళే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫలం వాంఛ లేకుండా ఏదైతే చేస్తారో ఆ శాస్త్రానికి సంబంధించి ఉన్నటువంటి దాన్ని యోగ్యుడైన వ్యక్తికి దానం చేయటం కానీ, ఆ దాన్ని కర్తవ్యంగా భావిస్తారు. అంటే భగవంతుడిని దృష్టిలో పెట్టుకుని భగవంతుడి కోసంగా చేసే ప్రతిదీ కూడా సత్వగుణానికి సంబంధించిందిగా చెప్పబడుతుంది. ఇక్కడ చూడండి, నందుల వారు, యశోదామాత ఒక్కొక్కసారి ఒక్కొక్క రాక్షసుడిని సంహరిస్తూ ఉంటే కృష్ణుడు దేవాది దేవుడు అయినా అని చెప్పిన వీళ్ళు అలా అనుకోలే. వాళ్ళు నా కన్నయ్య అమ్మో రాక్షసుడే వస్తే ఏమైపోయేవాడో ఏమో అని చెప్పి వెంటనే బ్రాహ్మణుల్ని పిలుచుకొచ్చి వాళ్ళకి శాంతి మంత్రాలు చెప్పించి దిష్టిలు తీయించి ఆ శాస్త్రంలో ఏదైతే ఉందో విధిపూర్వకంగా అవన్నీ కూడా జరిపించేవాళ్ళం. బ్రాహ్మణులకి దానాలు చేయటం ఇవన్నీ కూడా చేస్తూ ఉండేవాళ్ళు. శాస్త్రంలో ఉన్న ప్రకారంగా చేసేది సాత్వికమైనటువంటిది, సత్వగుణంతో చేసేటువంటిదిగా దానంగా పరిగణింపబడుతుంది. ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్మృతం. ఏదో ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో ఇష్టం లేకుండా చేసే దానం రజోగుణానికి సంబంధించింది. అంటే ఏంటంటే పెద్ద వినాయకుడిని పెట్టేస్తారు, పెద్ద పెద్ద ఈ కటౌట్స్ కట్టేస్తారు.
వాటికి డబ్బులు కావాలి, దందా అనమాట. ఇవ్వరా, నువ్వు ఇంత కట్టాల్సిందే అని చెప్పనని రౌడీలు వచ్చి నిలబడతారు షాపులు. కొత్తగా షాప్ పెట్టుకున్న వాడైనా సరే, వాడు అప్పు చేసైనా సరే వాడికి ఇచ్చేసేయాలి. ఉమ్? అట్లా చేస్తూ ఉంటారు అనమాట. అది ప్రతిఫలం కోరుతూ, సొంత కోరికలు నెరవేరాలి. అబ్బాయి ఎంత పెద్దది వాడు గొప్ప అనమాట. ఆ గొప్ప కోసం చేస్తూ ఉంటారు. అదే రజోగుణానికి సంబంధించిందిగా చెప్పబడుతుంది. నెక్స్ట్, వాళ్ళు తాగుతూ ఉంటారు, పక్కవాడికి పోయిస్తారు, పేకాడుతూ ఉంటారు, జూదం జూదంలో ధనం మళ్ళీ భాగం ఇస్తూ ఉంటారు పక్కన వాళ్ళకి, ఫ్రెండ్స్కి. అవన్నీ కూడా అవిధి పూర్వకం, రజోగుణంతో చేసేటువంటివి. ఆదేశకాలే దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామసమృదావహృతం. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానం తమో గుణానికి సంబంధించిందిగా చెప్పబడుతుంది. అది దానాలు కూడా 3 రకాలు చెప్పేశారు. సత్వగుణంతో చేసే దానం, రజోగుణంతో చేసే దానం, తమో గుణంతో చేసే దానం. అంటే వాడేం చేస్తాడు, అడుక్కుంటాడు వచ్చి, 100 రూపాయలు అంటాడు. అడుక్కొని, సరే జేబులో ఉన్నాయి కదా డబ్బులని తీసి వేసేస్తాం వాడికి. బాగా తాగుతాడు వాడు, తింటాడు, తాగుతాడు, మత్తు పదార్థాలు సేవిస్తాడు. సేవించెళ్ళి ఏ కారుకో ఢీ కొడతాడు. ఢీ కొట్టేటప్పటికి వాళ్ళ ఫ్యామిలీ మొత్తం కష్టపడుతుంది యాక్సిడెంట్ మూలంగా. ఒక దొంగకి కళ్ళు పెట్టించాడు. ఏదో చాలా మంచిది, నేత్రాలు పెట్టిస్తే అని చెప్పనని కళ్ళు పెట్టించాడు. కళ్ళు పెట్టించుకున్న తర్వాత వాడేంటి గజ దొంగ, వాడి వృత్తిని మళ్ళీ వాడు మొదలుపెట్టాడు, చంపడం మొదలుపెట్టాడు అందరినీ కూడా. అది వీడికి ఫలితం వస్తుందా? వాడు చేసిన ప్రతి తప్పులో కూడా మనకి భాగం అవుతుంది. అవమానకరంగా ఇచ్చే దానం తమో గుణానికి సంబంధించిందిగా చెప్పబడుతుంది. అపాత్రుడు రోడ్డు మీద కూర్చుంటాడు, అడుక్కుంటూ ఉంటాడు, బాగా దృఢంగా ఉంటాడు, పని చేసుకునే కెపాసిటీ ఉంటుంది వాడికి, అయినా కూడా సోమరితనం, బ్యాడ్ హ్యాబిట్స్, డిమాండ్ చేస్తూ ఉంటాడు కూర్చుని. వాడికి జేబులో తీసి ఇట్లా ఇసిరేస్తారు, అవమానకరం. ఆ అవమానకరమైనటువంటి దానం తమో గుణానికి సంబంధించినటువంటి దానం అని చెప్పినని చెప్తున్నారు ఇక్కడ. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృత బ్రాహ్మణస్తేన వేదాశ్చ యజ్ఞాశ్చ విదిత పురా. సృష్టి ప్రారంభం నుండి ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మాన్ని సూచిస్తున్నాయి. భగవంతుడి తృప్తి కోసం వేద పఠనం చేసిన, యజ్ఞాలు చేసిన, యాగాలు చేసిన, దేనికైనా సరే ఓం తత్సత్ అని చెప్పిన పదాలని ఉపయోగిస్తారు. ఈ శబ్దాలను ఉచ్చరిస్తారనమాట. ఇవి పరతత్వాన్ని సూచిస్తాయి ఈ 3 కూడా. ఇప్పుడు మనకి భగవద్గీత కూడా కంప్లీట్ అయిపోగానే మనకి లాస్ట్లో ఉంటుంది చూడండి, ఓం తత్సదితి భగవద్గీత ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీకృష్ణార్జున సంవాదే అని ఉంటుంది. అట్లా భగవంతుడికి సంబంధించిన ప్రతి కార్యానికి, ప్రతి పూజకి ముందు ఓం తత్సత్ అనేది ఉపయోగిస్తారు. అవి ఏంటంటే వేదానికి సంబంధించినటువంటి పదాలు.
మనకి ఓం ఇచ్చేతద్ బ్రహ్మణో నిర్దిష్టం నామ అంటే ఋగ్వేద మంత్రం అన్నమాట. ఇది ప్రథమ గమ్యాన్ని సూచిస్తుంది. తర్వాత తత్ త్వం అసి అనేది అన్నది ద్వితీయ గమ్యాన్ని సూచిస్తుంది. సత్యేవ సౌమ్య అన్నది తృతీయ గమ్యం సూచిస్తుంది. ఈ మూడును కలిసి ఓం తత్సత్. ఈ ఓం తత్సత్ అనేవి వచ్చినాయి ఆ మూడు కూడా. పూర్వం ప్రథమ జీవుడైన బ్రహ్మ యజ్ఞములను చేసినప్పుడు ఈ మూడు పదాలచే దేవదేవుని సూచించను. అది ఆ దేవదేవుణ్ణి సూచించే పదాలు అన్నమాట ఇవి ఓం తత్సత్ అనేవి. ఓం తత్సత్ అనగా దేవదేవుని కొరకు చేయవలనని ఉపదేశిస్తున్నది. మనం ఏ పని చేసినా సరే, ఏ యజ్ఞం చేసినా సరే ఆ భగవంతుడి తృప్తి కోసంగా చేయాలి. ఆ భగవంతుడిని గురించి మనకి సూచిస్తున్నాయి అన్నమాట ఓం తత్సత్ అనేటువంటి పదాలు మూడు. అశ్రద్ధయా హృతం దత్తం తపస్తప్తం కృతం చేయత్ అసదిత్యుచ్యతే పార్థ నచత ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయ యజ్ఞము, దానము, తపస్సు ఏదైనా అశాశ్వతం. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో ఉపయోగం లేదు, తర్వాత మళ్ళీ వచ్చే జన్మకు కూడా పనికిరాదు. అసత్ అన్నమాట. మనం దమ్మంతో అహంకారంతో చేసేటువంటివి ఏవైనా సరే యజ్ఞాలు అసత్ అని పిలువబడతాయి. అవి శ్రద్ధతో చేసేటువంటివి కాదు. ఆ భగవంతుడి గురించి ఏది చేసినా కూడా నీకు ఈ జన్మలో ఉపయోగపడుతుంది, మళ్ళీ వచ్చేది ఉత్తర జన్మకు కూడా ఉపయోగపడుతుంది. కానీ మనం చేసేటువంటి శ్రద్ధ లేకుండా శాస్త్రవిహితమైనటువంటి కర్మలు కానీ యజ్ఞాలు కానీ ఏవి కానీ ఈ జన్మలో పనికిరావు, మళ్ళీ వచ్చే జన్మకు కూడా ఉపయోగపడవు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.